1. 십자가 십자가를 내가 지고 주를 따라 갑니다. 이제부터 예수로만 나의 법에 삼겠네. 2. 세상에서 부귀영화 모두 잃어버려도 주의 평안 내가 받고 영생복을 받겠네. 3. 주도 곤욕당했으니 나도 곤욕당하리. 3. 세상 친구 간사대 예수 진실합니다. 4. 예수 나를 사랑하사 빛난 얼굴 보이며 원수들이 미워하나 염려할 것 없도다. 5. 내가 빛박당할 때 주의 품에 안기고 5. 세상 고초 당할수록 많은 이로 받겠네. 5. 주가 주신 기쁨에 해 기뻐할 것 무엇이냐. 6. 주가 나를 사랑하니 기뻐할 것 뿐이라. 7. 주가 나를 사랑하사 빛나왔습니다. 7. 주가 나를 사랑하시길 바랍시다. 8. 주가 나를 사랑하시길 바랍시다. 5. 주가 나를 사랑하시길 바랍시다. 아멘